హలో ఆల్ వెల్కమ్ టు ఛానల్. నేను ఒక చిన్న టాపిక్ చెప్తాను అండి. ఇది చాలా మందికి తెలుసు, కొంతమంది తెలియదు. మనం ఇన్‌స్టాగ్రామ్, యూట్యూబ్‌లో కొన్ని సౌండ్ ఎఫెక్ట్స్ క్రియేట్ చేస్తాం. దానికి బెస్ట్ వెబ్‌సైట్ ఏంటో తెలియదు మనకి. దానికోసమే ఇక్కడ ఒక 3 వెబ్‌సైట్స్ ఉన్నాయండి. ఫస్ట్ సౌండ్ ఎఫెక్ట్స్ మనకు మన రేంజ్ ఆఫ్ బీబీసీ రేంజ్‌లో కావాలా సౌండ్స్ ఉంటే ఫస్ట్ వెబ్‌సైట్ అండి. ఈ వెబ్‌సైట్ లింక్ కోసం నన్ను డీఎం చేయాల్సిన అలాంటి ఏం పని లేదండి. మీరు సింపుల్‌గా నా యూట్యూబ్ బయోలో ఈ లింక్ ఉంటుంది. ప్రతి లింక్ అక్కడ ఉంటుందండి. మీరు హ్యాపీగా వెళ్లి చెక్ చేసుకోవచ్చు. లేదు మీకు ఇక్కడ చూసి మీరు కాపీ చేసుకోవడం కూడా మీకు ఆప్షన్ ఉంటది హ్యాపీగా. నెక్స్ట్ థర్డ్ ఆప్షన్ మీకు ఇది. దీంట్లో చాలా రకాల సౌండ్స్ ఉంటాయండి. ఈ వెబ్‌సైట్ ఇప్పుడు చాలా మంది యూజ్ చేస్తున్నారు. ఇది చాలా ఇంపార్టెంట్ వెబ్‌సైట్ అండి. ఏదైనా యూజ్ చేసుకుంటే. ఇట్లా మనకు ఎన్ని సౌండ్స్ అయినా మనం ఇలా క్రియేట్ చేసుకోవచ్చు. సింపుల్‌గా మీరు క్లిక్ చేసుకొని డౌన్‌లోడ్ చేసుకోవచ్చండి. సింపుల్‌గా మీకు ఏదైతే కావాలో ఎంపీ3గా డౌన్‌లోడ్ చేసుకోవచ్చు. ఈ లింక్ అనేది యూజ్ చేసుకోవచ్చు. ఈ వెబ్‌సైట్ ఇప్పుడు చాలా మంది యూజ్ చేస్తున్నారండి. myinstance.com లేదంటే ఫ్రీ సౌండ్స్ కోసము freesound.org. నెక్స్ట్ మనకు బీబీసీ రేంజ్ సౌండ్ కావాలంటే ఈ వెబ్‌సైట్ మనకు యూజ్ అవుతదండి. సో ఇలాంటి వెబ్‌సైట్స్ ఇంకా మీకేమైనా కావాలి, మీకు సౌండ్ ఎఫెక్ట్స్ కోసం ఏమైనా వెబ్‌సైట్ కావాలంటే సింపుల్‌గా నన్ను కాంటాక్ట్ చేయండి. ప్రతిదీ నేను మీకు షేర్ చేస్తాను అండి. మీకేమైనా క్వెషన్ ఉంటే జస్ట్ నాకు ఆ క్వెషన్‌ని నా యొక్క ఇన్‌స్టాగ్రామ్‌లో డీఎం చేయండి. నా ఇన్‌స్టాగ్రామ్ డిస్ట్రాక్షన్ ఉంటుంది. దాంట్లో డీఎం చేయండి. నేను కంప్లీట్‌గా మీకు రికార్డ్ అప్‌లోడ్ చేసి పంపిస్తానండి. సో మరిన్ని అప్డేట్స్ కోసం మన ఛానెల్ సబ్స్క్రైబ్ చేసుకోండి. డోంట్ ఫర్గెట్ టు లైక్, షేర్, సబ్స్క్రైబ్ ఛానెల్. థాంక్ యూ సో మచ్.